আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু আলহামদুলিল্লাহ নাহমাদুহু ওয়া নাস্তাঈনুহু ওয়া নাস্তাগফিরুহু ওয়া নাতাওয়াক্কালু আলাইহি মিন শুরুরি আনফুসিনা ওয়া মান ইয়াহদিহিল্লাহু ফালা হাদিয়া লাহু ওয়া আশহাদু আন লা ইলাহা ইল্লাল্লাহ ওয়া আশহাদু আন্না মুহাম্মাদান রাসূলুল্লাহ আম্মা বা'দ فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم जनिया आमिना ने के लाल सोना जनिया आमिना ने के लाल सोना पुत्र जग विजय जग से माई दानी शेर पिता हालिमा दा इलम न होया रुतबा जग विजय जग से मैदानी शिवा अपने वीरे नो लोरिया देगी नारे फरमादी गेटा जामन सके मैदानी अरे तेरे पीछे में लग तुरना मेरे दोस्त एक मत नहीं दाने ये बोल कुरान हदीस होवे फिर हीरे राजा लोगन सनाई दाने।